이런 자산들은 어떻게 하실지 혹시 계획 같은 거 두 분 간에 상의해 보신 적 있으십니까? 지금까지 그런 거를 상의할 만큼 그렇게 여유 있는 삶을 살지는 못했습니다. 앞으로 저희도 나이가 있고 하기 때문에 배우자하고 상의해보겠습니다. 어떻게 하는 것이 우리나라 이 사회와 국가에 기여를 하는 일인지를 좀 논의를 해나가도록 하겠습니다. 네. 아무래도